హాయ్, వెల్కమ్ టు ఎస్ఎస్ హోమ్ క్రియేషన్స్. ఈరోజు మనము రాజ్మాతో ఒక డిఫరెంట్ అయిన స్నాక్ ఐటెం ఎలా తయారు చేసుకోవాలో నేర్చుకుందాం. రాజ్మాని ఎక్కువగా తీసుకోవడం వల్ల దీనిలో ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ ఎక్కువ ఉంటాయి. ఇవి ఎదిగే పిల్లలకి చాలా మంచిది. అలాగే దీనిలో హై ప్రోటీన్ ఉంటుంది. దీనికి కావాల్సిన పదార్థాలు: రాజ్మా, ఇది వైట్, రెడ్ కలర్ 2 కలర్స్లో ఉంటుంది. మీకు ఏ కలర్ అవైలబుల్ ఉంటే ఆ కలర్లో తీసుకోండి. రాజ్మాని 2-3 టైమ్స్ వాష్ చేసుకోండి నీట్గా. ఈ కడిగిన రాజ్మాలో వాటర్ వేసుకొని దీన్ని ఓవర్ నైట్ లేదా మినిమం ఒక 8 అవర్స్ అన్నా నానబెట్టుకోవాలి. అప్పుడే మీకు రాజ్మా నానుతుంది. మనం దీన్ని వండుకున్నప్పుడు పూర్తిగా ఉడుకుతుంది. అలా నానబెట్టుకున్న రాజ్మాని వాటర్ అంతా పోయేలా స్ట్రెయిన్ చేసుకోండి. వేపిన శనగపప్పు తీసుకోవాలి. పచ్చిమిర్చి, మన కారం అంతా పచ్చిమిర్చి వల్లే వస్తుంది, కొద్దిగా ఎక్కువ తీసుకోండి. సోంపు, వెల్లుల్లి, అల్లం, దాల్చిన చెక్క, లవంగాలు, అనాస పువ్వు, ఇంగువ, ఆయిల్, బాయిల్డ్ పొటాటో, వీటిని మ్యాష్ చేసి పెట్టుకోండి. సాల్ట్ సరిపడినంత. ముందుగా వేపిన శనగపప్పుని మిక్సీలో వేసి పౌడర్ చేసుకోవాలి. అలా పౌడర్ చేసుకున్నది ఒక 1/2 కప్ వరకు ఉండాలి. దీన్ని ఒక ప్లేట్లోకి వేసుకుందాం. మెత్తగా గ్రైండ్ చేసుకోండి పౌడర్ని. అదే మిక్సీ జార్లో మనం స్ట్రెయిన్ చేసి పెట్టుకున్న రాజ్మా వేసుకోవాలి. వాటర్ కొంచెం కూడా ఉండకుండా చూసుకోండి. అలాగే గ్రీన్ చిల్లీ కూడా వేసుకుందాం. కారం కూడా మీ టేస్ట్కి తగ్గట్టు అడ్జస్ట్ చేసుకోండి. అన్ని మసాలాలు కూడా వేసుకోవాలి. సాల్ట్ కూడా సరిపడినంత వేసుకోండి. వీటన్నిటిని కూడా మెత్తగా గ్రైండ్ చేసుకోండి, వాటర్ యాడ్ చేయకుండా. అలా మెత్తగా గ్రైండ్ చేసుకున్న పేస్ట్ దీన్ని ఒక బౌల్లోకి తీసుకుందాం. మెత్తగా అవ్వాలి, లేకపోతే అక్కడక్కడ రాజ్మా పీసెస్ ఉండిపోతే అవి మనం ఫ్రై చేసినప్పుడు సరిగ్గా ఫ్రై అవ్వవు. బంగాళదుంపని అలా తురిమి పెట్టుకోవాలి. బంగాళదుంప వేసుకోవడం వల్ల దీనిలో సాఫ్ట్నెస్ వస్తుంది. మనం సోడా యాడ్ చేయట్లేదు కదా, బంగాళదుంప వేసుకుంటే సాఫ్ట్నెస్ వస్తుంది బాగా. కొద్దిగా ఇంగువ కూడా యాడ్ చేసుకోవాలి. ఇంగువ వేసుకోవడం వల్ల కడుపు నొప్పి రాకుండా ఉంటుంది. రాజ్మా తొందరగా అరగదు కాబట్టి. అలాగే మ్యాష్ చేసుకున్న పొటాటో వేసుకోవాలి. శనగపిండి, వేపిన శనగపప్పుని మనం పౌడర్ చేసుకుని పెట్టుకున్నాం కదా, దాన్ని కొద్దిగా యాడ్ చేసుకుంటూ మొత్తం అన్నీ మిక్స్ అయ్యేలా కలుపుకోండి. సరిపోలేదు, మరి కొంచెం శనగపిండి యాడ్ చేసుకుంటున్నాను నేను. మనం బాల్స్ చేసుకోవడానికి సరిపడినంతగా వేసుకోండి. ఇప్పుడు బాల్స్ ట్రై చేయండి. బాల్ షేప్లోకి వచ్చింది కదా, ఇప్పుడు అన్నీ కూడా బాల్స్ చేసుకొని పక్కన పెట్టుకుందాం. అన్ని బాల్స్ రెడీ అయ్యాయి. ఇప్పుడు ఆయిల్ని డీప్ ఫ్రై పెట్టుకొని మీడియం ఫ్లేమ్లో పెట్టుకోవాలి. హై ఫ్లేమ్లో వీటిని ఫ్రై చేయకూడదు. ఒక్కొక్కటిగా ఆయిల్లో వేసుకోండి. రాజ్మాలో అనేక రకాల మినరల్స్ ఉంటాయి. షుగర్ ఉన్నవారు డైలీ రెగ్యులర్గా రాజ్మాని తీసుకోవడం వల్ల షుగర్ కంట్రోల్లోకి వచ్చే అవకాశాలు చాలా ఎక్కువ ఉంటాయి. అలాగే అధిక బరువు ఉన్నవాళ్ళు కూడా రాజ్మాని ఎక్కువగా తీసుకోవచ్చు. వీటిని కొద్దిగా ఫ్రై అయిన తర్వాత టర్న్ చేసుకోండి ఒక్కొక్కటిగా. స్లో ఫ్లేమ్లోనే మొత్తం కుక్ అవ్వాలి. హై ఫ్లేమ్లో అసలు కుక్ చేయొద్దు, లోపల మొత్తం పచ్చి పచ్చిగా ఉంటుంది.
స్లోగా టర్న్ చేసుకోండి. ఇవి గోల్డెన్ బ్రౌన్ కలర్ రావాలి. దీనిలో మనం అనాస పువ్వు అవి వేసాం కదా, దానివల్ల మంచి మసాలా ఫ్లేవర్ వస్తుంది వీటికి. అలాగే బాయిల్డ్ పొటాటో వల్ల సాఫ్ట్నెస్ వస్తుంది, టేస్ట్ చాలా బాగుంటుంది. ఫ్రై అయ్యాయండి. ఇప్పుడు వీటిని అన్నిటిని కూడా స్ట్రైనర్లోకి తీసుకుందాం. చాలా మంచి కలర్ వచ్చింది. ఇప్పుడు వీటిని సర్వింగ్ ప్లేట్లోకి తీసుకుందాం. ఎంతో టేస్టీగా ఉండే రాజ్మా స్నాక్ రెడీ అయింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ముందుగా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.